与我一计得胜。斩妖记。 夜色晚，还是回房歇歇去 吧。多谢娘子关照。啊，东啊！娘子，你对我真是太好了。 东啊！我要你死！ 东，这是为什么？ 因为我要做宰相的女婿。 是谁在他心中？你难道忘了我们三年的恩爱吗？ 哪有时候？你们就不用后悔了。小姐，你若真的爱我，就用你的命再成全我一次吧。生不会见天子的面。小姐，小姐，小姐！不要怪我，不要怪我，千万不要怪我啊！血！血！ 王东郎！你这个忘恩负义的东西，快还小姐的命来！ 啊！ 小姐，小姐！小姐，不要怕，我会守护着你的金魂，助你再次升仙。人心太叵测，翻云覆雨没杀机，500年前穿心计，等我寻你生死可爱去。赢得小荷不惊魂，从水到神仙化成一颗金，真乃是一口怨气终难消，一对夫妻真难离。抬眼望，白茫茫一片天地。低头思。空荡荡。几番迷离。小荷，你不要跟着我了，好不好？别人看不见你，我是看得见的。小姐，你修炼尚未成功，化人形尚有危险。我今天不是喝过人血了吗？我不放心。你还是让我一个人待一会吧。酒啊酒，一壶下肚，腾云驾雾，飘飘悠悠。 酒啊酒，东南西北，前后左右，转转兜兜。哎，嘿嘿嘿嘿，哈哈哈！一个美人独自谁发愁？哎，哎，两个大爷，请你喝杯酒，喝杯酒。走开。哎呦喂，还是个冷美人呐！冷美人。大爷就喜欢你这样的，哎。冷美人，冷美人，冷美人。西出京。些许问病发，命恐荒。为啥问边防将走十一忙？喜见红梅老伤心。高见英娘吐馨香，夫人大病方初愈，这红梅添喜气永啊，新婚长。是，是。光天化日之下，竟敢调戏民女。 你是谁啊？ 江州知府王仁义。 你是知府啊？我还是巡抚呢。照打。 拿下。姑娘，你没有事吧？是梦， 是梦， 是幻， 是幻， 难是难 解，恍恍惚惚， 头惊慌， 去迷茫。姑娘，你，你，姑娘，不要害怕。 梦见他张进自杀纷纷，令我鲜血盈子人。 姑娘， 姑娘。没有事，你让我一个人待一会吧。 哦，既如此，下官就不打扰了，告辞。夫人。 啊，官人，你回来了。 夫人，天气严寒，小心着凉啊。 望着这红梅，觉得好暖的。 夫人，你大病初愈，还是小心些。夫人啊。什么事了？如此惊慌。 哎呀，有一个小姑娘啊，浑身是伤，摔在我们的府门口。 还不快快扶了进来。 夫人，她好像是，是啊，是人进门啊，晦气。 哎呀，不要胡说，快快扶了进来。 哦，快来人呐，门口人要死啦，快去扶进来啊。哎，来来来，当心当心，慢点啊，慢点。慢点，慢点，慢点啊！哎，这里，这里，这里。哎，你们下去吧啊！哎，快啊！哎呦。哦哟，还好，还好，夫人，她还有气呢。 哎呀，这姑娘浑身是伤，香儿，快取伤药来。 哦。哎呦。 怎么是她？ 官人，你认识她？ 哦，夫人，数日之前，在郊外山林曾有过一面之缘。 一面之缘就是有缘，我们一定要救她。 好。 哎呦，哎呀，香儿，我来吧。忍一忍，一会儿就好了。 你是谁？ 哦，姑娘。 这里是什么地方？ 姑娘，不要惊慌，这里是我的家。她是我夫人，你方才晕倒在门口，是我夫人叫家婆将你扶进来的。 啊，你们…… 怎么，姑娘不认识我了？数日之前，我们在郊外山林见过的。我是江州知府王仁义呀。 江州知府？哎呀，大人，救救我吧！ 姑娘，快起来吧，有话慢慢说。 大人 快起来吧。 小婿是第四娘郎严国舅，卖身为妻做亲宗，丈夫多生财产，所以而献妻名中，关门出道出豆腐，恳请慈悲来收容，为奴为婢我愿意，大恩大德我铭记在心中。听他言来我心里悲，样的父母早亡苦君催，小满安得配好姻缘，他孤独凄凉谁怜爱？官人啊，我要留他在府中。为破碎的心儿来挽回。 好吧，就留下吧。 多谢夫人。小婿为奴为婢。 哎，什么为奴为婢？你叫小婿，我叫小满，好似一家哦。你就做我的妹妹吧。香儿。 哎，夫人。 快与我一起到西面的楼上厢房收拾干净，好让我妹妹安居。 啥？夫人，你要认一个不认识的人做妹妹啊？ 哎呀，香儿，你又多嘴了。妹妹，我去去就来。 多谢姐姐。你还认识我吗？ 啊，姑娘，哦，不不不，你既是我夫人的妹妹，也就是我的妹妹，我该叫你小姐。小姐，几时有缘来相逢，珍惜缘分莫有错。我家就是你的家，你放宽心好调养，算是珍重。小姐。 大人，禀大人，东城门外又发现了一具被鲜血的男尸。 又是一桩鲜血命案，快快带我前去。 是。 小姐。 小黑，你又来做什么？ 小姐，我是替你送参血来的，快喝吧，再不喝就要保不住你的声音容貌。 又是一个负心人的鲜血。 小姐，你我有约在先，不识好人，只喝负心酒。如今的王仁义，真的不是当年的王东郎。你 不，他是的，你来看。那棵老槐树，就是我500年前的葬身之地呀。 夜深沉，月明风清，深兰尽，心神不宁，心神不宁。唏嘘暗醉中数日无头绪，为什么死在今日不行人？苦思冥想难破解，夜夜噩梦惊魂里，惊魂里。一身寒意侵人心。云中星星更觉冷。何来几段长生？小心！ 大人。 怎么，莫非在府中受了什么委屈？ 不，不，府里人待我都像亲人一般，是我想起了爹娘。 哦，小心，小心，小心，夜深路冷，还是回房歇息去吧。 大人。 去吧。小心！ 还请大人送我一送吧。 这…… 多谢大人。 好吧。小姐，好好睡上一觉，明日又是一个艳阳天了。 大人。 告辞。 大人，大人，笙箫未眠，小婿有家传的秘制香茶，烦请大人进来品上一杯吧。 这…… 难道小婿连一杯观恩茶都敬不得大人吗？ 哦，不，不，不。啊，那好吧，就倒上一杯了。 请。 请。 大人，小婿这就去沏茶。 好。 大人，请用茶。大人，请用茶。这茶你慢慢饮哦。 却是鲜花对路开。娇艳欲滴三分芳。 萝卜钻进四十问，料他难当温柔乡。 岂不离转心闷闷，百般妩媚透春光。 上有意，我在下乡儿太心郎。小姐。是真合乎他对小姐是真关心。世上古有真君子，人间一段认真情。他不是当年王东郎，我一心一悲，心事乱腾。心事乱腾。放下仇恨，安心修炼。 修炼成仙，又能如何？不，我要嫁给他。啥？ 王振义。 你疯了？ 我没有疯，我想明白了，这500年来，我了无生趣，只因父爱。 你爱上了他？小心，可他爱妻之深，岂能移情爱你？倘若他真的爱上了你，那他与那些贪心放欲的男人又有什么两样？小 心！不！500年前，他是我的；500年后，他还是我的。 你，500年前的王东郎，爱的是功名利禄，不是你。500年后的王仁义，爱的是郑小曼，也不是你。 我会让他忘记小曼，爱上我的。 小心！ 我要他今生今世只爱我一个。 小心！你不能连累吴国，你的爱不能变成刀，枉杀两个人呐！ 你爱过吗？你根本就不明白什么是爱。 我不明白，我比你更明白。我已经爱了1000年了。千年爱恋不曾变，默默守在你身边，你与东郎两相恋，我心在酸涩从不言。你遭伤害我相救，护你精魂，悉心助你再成啊仙。你强化成银合成血，我为你采血送跟前。你要复仇进王府，我为你丹心也不眠，只怕你心有所属岂有冤，只怕你心爱异人在人间，只怕你平平安安无伤痛，我为你受尽沧桑心也甜。小姐呀，爱你终你1800年。不求你东，只求你还啊！ 我不知道，我真的不知道。 小姐，跟我走，永远离开这里。 不，我不走。我寻了1000年才寻到，我不你， 小黑，你若真的爱我，你就再恕我一人，让他也爱上我吧。 不，我不会恕你，也不许你这样去做。 小黑，你要我死吗？没有他，我日夜惶惶。我不信我前世今生一样的凄惨，我不信我一辈子也找不到真爱。小黑，你再帮帮我吧，你再帮帮我吧，小黑。 小青。家中万事有小满在，官人不必忧心烦劳。 夫人。 时候不早，你走了。 夫人，我…… 公务要紧。去吧。夫人，香儿。 夫人，饭菜弄好了。 你下去吧。 哎。哎，夫人，你还要去呀？ 小姐素日不开闺门，不食饭菜，叫我怎能放心得下？就是再吃几次闭门羹，我还是要去的。她是我的妹妹呀。 啥？你还认她做妹妹啊？她不要脸！ 不许胡说！ 我没有胡说呀，真的有人看见她和老…… 不要说了。 真的。 以后再也不许说这样的话了。好了，好了，是我说重了，听话去吧。 夫人。小妹妹是姐姐呀。是姐姐呀，进来吧。妹妹。妹妹，你终于看见姐姐了。这几天你水米未进，怎生得了？来，快吃一点吧。 多谢姐姐。 妹妹，好美呀！ 哦，我真的美吗？ 妹妹是天仙下凡。 姐姐，小姐只是修炼未成的狐仙，这个变成雪未是成人哦。不错，是我发了咱们的誓。要喝了这碗血，你就是血水呀。 你以为他会信吗？ 眼见为实，他不得不信。 不，不，不！我宁可死，也不会喝的。 好，那我就杀了他。 杀了他！不要！ 若不想他死，那就喝吧。 你就是得到他的人，他会爱你吗？ 若没有了你，他就会爱上我，而我也会更加的爱他。 一个恩将仇报的人，根本不懂得人间真爱。 我恩将仇报，我恩将仇报。恩将仇报的是他。500年前，此情无限，仰慕人间真情无限。大雪天里，酒气东浪，老槐树下，相依相恋。我知道恩爱已死，谁料想顷刻心变。他为攀高枝，背盟誓，弃恩义，进去对你，斩妖剑，穿心骨，鲜血四溅。可怜我一缕孤魂，天涯飘零，冤仇恨恨，一夜成冰500年。500年，500年！我饮尽天下无心血，看透人间两不情。我以为就此惨惨淡淡过尽一生，想不到，想天意弄人，雪地重逢他转世之王。王东郎成了王振义，他懂爱，自怜，有意送信。他潇潇洒洒，坦坦荡荡，磊磊落落，直直正正。他犹如一缕灿烂的阳光，照亮了我幽暗的心。他犹如一盆冬日的炉火，温暖了我冰冷的身。昔日怜惜，从有传奇，希望无限，期盼再次重生。别你为妖，非我心狠，只为怨你纠缠太深，他欠我情，背我恩，弃我心，得我命，我要他还我前世，玲珑啊心，孤注一掷来得一汪人血。 爹爹，我怀疑之至，你到底允还是不允？为杀身，何足惜，何足惜，何足惜。何足惜。那，来。 姐姐，过了今夜，小婿就将修炼成仙，再也不喝人血了。你若饮了这碗中鲜血，小婿宁可抛却仙道，甘为人间冤亲。 小婿，愿你怎能为爱终身？ 香儿，香儿！ 老爷，老爷，你快去救夫人吧！ 夫人，夫人怎么了？ 他们都说夫人是吸血鬼。 啊！香儿！ 夫人，你怎么变成这个样子的？ 夫人， 不要过来！ 夫人，你，我， 你，不要过来！ 我要吸血，我要吸血！ 夫人， 我要吸血，我要吸血！你， 我要喝血，我要吸他的血！ 夫人！ 夫人！夫人！老爷，老爷，你快去救夫人，快去救夫人吧！夫人不是吸血鬼，不是呀！ 夫人！ 大人，小心他伤害于你。 你这个狐狸精，不要瞎讲！夫人，夫人怎么会来，老爷？香儿，夫人，夫人。夫人， 香儿，好好照顾老爷，好好侍奉小仙姑娘。 不，不！香儿！ 夫人！ 我是需要，快杀了我，快杀了我！ 不，夫人，我不行，你怎么回事呀？小兰，你告诉我，这究竟是怎么一回事？ 大人！禀大人，县城百姓闻风而至，纷纷齐聚在府门口求见大人。 府门外群情激愤，声声催，王仁义方寸大乱，苦败回。不幸夫人是女妖，却无良策，真情败。 大人，我吸血杀人本是妖，天地万灵才难逃。 清澈澈一双明眸，真心非人是妖。不信你血腥，速将我蒸发，把冤孽消。 夫人！ 大人！禀大人，百姓们口口声声要大人大义灭亲，捉拿吸血妖，为民除害。 也罢，无奈缠足无情人，贫贱无民心，欺压狂躁。来人！ 有。 将夫人暂押大牢，待我上报案情后，再作判决。 是。 夫君！水落石出。 大人。 你下去吧。不要再傻了。 是谁？ 你是谁？ 我叫小黑，乃是青云所邀。 你是蛇妖？血书案是你所为？ 是不是我都不重要，你只需知道，誓不罢休，江州城顷刻无家。 你未想过，你是真凶？ 不，王仁义，真正的真凶是你。 我？ 你来看。常做的噩梦啊！这些噩梦，竟为你前世冤孽。 前世，我曾杀死小姐，不错，她曾亲亲相爱，可你为了功名利禄，恩将仇报，将她一剑刺死。 怎么可能？我不信，不信！看看你的掌心，那殷红的紫砂，就是小姐鲜血染成。这是小姐的鲜血吗？天哪！天哪！因果终有报应，报应，报应就报应我吧，为什么要陷害我的夫人？ 为这位小姐将我成全，只有你重续前缘永相会。你与夫人恩爱深，又是彼此扎在他心怀。夫人不娶她难得爱情之上，一意孤行把河阳斩。 他怎么能这样牵连无辜？他疯了吗？ 是他疯了，是被你逼疯的。我，若非你前世罪孽深，他怎会鲜血沾洒负心人？若非你前世罪孽深，他怎会报仇雪恨进府门？若非你前世罪孽深，他怎会两个人当作一个人？恨到底总是心，叫夫人枉做了替罪人。 不，不，我不能再让他这样疯下去了。我要还我夫人清白。 不，此番杀不在小心愿，江州城空无宁日。 你说什么？ 我已经为小姐杀过很多人了，不在乎再多杀一些。 你助纣为虐！ 只要她开心，我什么都愿意为她去做。 你， 可我做得再多，她都不会开心的。她要的是你的爱。你为什么不让她高兴？ 我能做什么？ 杀夫人，报前仇，给她今生。哎， 不！前世罪，有天今生孽。我可怜的夫人呐！ 夫人她官员是人才，多则为新人怜悯有大爱，不曾见你受熬煎，不曾小心你断罪，她是菩萨化身慈悲为，叫小孩深深敬佩。更惭愧，为报夫人大恩义，我情愿终一生，常为坟前寸步不离，永把她无悔。 小孩，谢你了。你走吧。 大人。 我自有安排。批文下，即刻指使吸血女妖陈小满。莫怨我狠心做绝事，是苍天欠他的福，把你宰了。王郎啊，人过今日离别痛，待明朝娘消息。千般柔情，万般痴情，不去你伤痛，伴你共欢笑。妖孽已死，江州人再无祸害。王仁义想终为父老乡亲谢罪了。小马，我来了。 是呀，你竟要与他同生共死。你 好，妖也罢，她都是我唯一的妻子，唯一爱的人。 这究竟是为什么？这究竟是为什么？ 小心呀。原谅我前世对你苦缠爱。今生亦难还你深情爱，只因为心中已有小马在，我不能自欺欺人，强作态。你因何万想滔天罪，叫人你痛心疾首难进退。若将你捉拿来治罪，我怎敢两次将你摧？若让夫人去定罪，我怎能从容将你待？恩情大，你且抛开，我心何以得安慰？小小人你错爱莫为我，你做生意嘛是生爱，这一见还你前世愿你在。这一见深惜我今生情。小曼，我来了。你可否容我再任性一次，最后一次？ 这一次，你不是任性。 你真的愿意为我？ 为你，我什么都愿意。洒金碗， 洒金碗， 救取人间至真情。今生追逐这无限的爱，此乃留下了负心的罪。小溪，你笑得好开心哦。 看着人间美景，你不开心吗？ 你开心，我就开心哦。